안녕하십니까. 지난번에 언급했던 반말리와 웨일러스가 73년에 발표한 버닝이라는 앨범에 이제 그 노래들 중에 반말리의 시적 재능을 잘 보여주는 노래가 이제 I Shot the Sheriff라는 곡입니다. 이 노래는 1974년 영국의 락커 에릭 클랩튼이 다시 불러 커다란 성공을 거두죠. 이 노래는 이런 가사로 시작합니다. I shot the sheriff, but I didn't shoot no deputy. 여기서 deputy를 부보안관으로 번역하는 게 어떠냐는 제안이 있었는데, 그러니까 부보안관도 민중으로 간주하자는 거죠. 이제 내 번역은, 처음 번역은 난 보안관을 쏘았네. 하지만 내가 쏜 건 민중의 지팡이가 아니야 였거든요. 그러니까 이제 보안관이라는 권력을 쏜 거지. 원래 보안관으로 이제 하기로 되어 있던 그 민중의 지팡이의 역할을 하지 않은 그런 그 이 갑질의 보안관을 쏘았다. 이렇게 이제 해석을 한 건데, 근데 부보안관을 우리가 민중으로 간주를 하면 그렇게 되면 가사는 나는 갑질하는 보안관을 쏘았어. 하지만 그 밑에서 시중 들어야 했던 부보안관을 쏘지는 않았다고 정도로 번역할 수도 있을 거예요. 헐리우드 웨스턴에도 자주 등장하는 인물이 이제 데퓨티여서요. 설득력 있는 제안이라 생각합니다. 바암말리가 자란 곳은 거친 지역이었습니다. 툭하면 시비를 걸려오는 이들 사이에서 그는 어떻게 하면 살아남을 수 있을까 뿐만 아니라 무엇이 그들을 이렇게 만들었을까를 숙고해야만 했습니다. 그는 폭력적 해결과 정의 사이에서 고민한 거죠. 그야말로 저작거리의 고민입니다. 마흔말리가 경찰 대신 보안관을 선택한 것은 현명한 판단이었다 생각됩니다. 사람들이 헐리우드의 웨스턴에 길들여진 덕분에 보안관은 실제 저작거리가 아닌 신화 속 존재가 되어버렸잖아요. 비교하자면 미국의 래퍼 아이스티가 92년에 발표한 노래 캅킬러는 가사 속으로 실제 저작거리가 들어와 버려서요. 아주 커다란 사회적 물의를 빚게 되었죠. 반면에 반말리의 가사에서 보안관 대신에 뭐 의사, 법률가, 교사, 정치인 뭐 등등 직업 성별을 막론하고 누구든 또는 무엇이든 노래 속으로 가져와도 크게 불편하지도 별로 어색하지도 않을 거예요. 가사를 감싸고 도는 이런 한숨 돌릴 수 있는 분위기는 이를테면 멘토나 칼립소의 전통이지 않을까 나는 그렇게 생각합니다. 확실히 I Shot the Sheriff는 반말리의 시적 재능을 잘 보여주는 노래입니다. 저작거리에 누구라도 쉽게 이해할 수 있는 어휘들과 문장들로 그는 가사의 여백에 깊이 있는 울림을 창조해요. 물론 마지막 연에서 들을 수 있는 Every day the bucket go away, one day the bottom go drop out 이란 문장은 토착화된 자메이카 영어로서 자메이카 크레올 또는 파투아라 하는데요. 매일 당하다 보면 결국에는 참지 못하는 날이 온다라는 의미를 내포하고 있죠. 그러니까 이제 매일 운물에 이 버켓을 가지고 이제 물을 깃다 보면 그러면 이제 그 버켓의 이제 밑에 구멍이 뚫어진다 이런 뜻이잖아요. 만말리 자신이 한 인터뷰에서 잠깐 스치듯 말한 바 이 노래를 만들 때쯤 만말리는 삶과 세상에 대한 어떤 중요한 통찰에 도달하지 않았는가 하는 생각이 나에게는 듭니다. 만일 노래에서 보안관, 이 미움이나 분노같이 오염된 인간의 파괴적인 마음인 반면에 이제 민중의 지팡이가 오염되지 않는 인간 그 자체를 말하고 있다면 말이죠. 이게 이제 내가 셰리프하고 데퓨티를 처음 해석한 방식이었어요. 반말리가 라스타파리에서 이해한 divinity, 신성함이 어렴풋하기는 하지만 이런 것이 아닐까 그냥 짐작일 뿐이긴 합니다만 예.
하지만 아직 아이샷 쉐리프에서 폭력은 여전히 저작거리의 폭력입니다. 그가 살아왔던 세계, 살고 있는 세계, 그리고 앞으로 살아갈 세계에서 너무 섣불리 그리고 너무 쉽게 사랑과 평화를 이야기하기는 그로서도 어려울 거라고 나는 생각해요. 그래서 밥 말리는 1979년에 발표한 노래 So Much Trouble in the World에서 진보와 나눔에 대한 권력 계급의 자기중심적 자기 만족이 저작거리의 현실과는 얼마나 멀리 동떨어져 있는가를 갈파합니다. 내가 밥 말리의 노래 가사를 다 들어본 것은 아니지만 사랑과 평화를 노래할 때 그가 척하고 있는 것 같지는 않아요. 내 희망사항일 수도 있겠지만 무대에서 그의 모습은 그냥 보고 있는 대로 노래하고 알고 있는 대로 이야기를 건네는 저작거리에 노래하는 시인입니다. 예, 반말리의 노래에서 시와 시인은 둘이 아닙니다. 그런즉 반말리는 자메이카의 저작거리에서 노래하는 시인이죠. 개인적으로 내가 가장 높이 평가하는 반말리의 노래 버펄러 솔저는 83년 그의 사후에 나온 앨범에 포함되어 있습니다. 그 노래는 반말리와 동료 음악가 윌리엄스의 작업으로 되어 있습니다만 나로서는 적어도 가사에 관한 한 이 노래의 가사는 반말리가 쓴 것임에 틀림없을 거라는 근거 없는 확신이 있습니다. 어폴로 솔저는 1866년에 미국에서 결성된 최전선에서 아메리칸 인디언들과 맞선 흑인들로 구성된 기병대 병사들 칭하는 말입니다. 반말리가 어떻게 버펄로 솔저에 대한 역사적 지식을 획득했는지는 모르겠지만 버펄로 솔저를 노래로 가져오겠다는 생각은 훌륭한 시적 발상입니다. 반말리 이전에 누군가 서부 개척사에서 버펄로 솔저에 대해 주목했었는지에 대해서 나는 아는 바가 없습니다. 버펄로 솔저에 대해 그가 알게 된 순간의 번득임이 노래에서 이렇게 표현됩니다. 내 주저없이 말하는 바 버펄로 솔저라는 역사적 사실에는 수상한 낌새가 있는데 이 수상한 낌새를 곰곰 음미해 보면 어떻게 레게 머리를 한 라스타파리의 전사가 버펄로 솔저가 되었는지 내게 커다란 깨우침을 준다네. 예. 버펄로 솔저라는 말은 원래 아메리칸 인디언들에게서 유래했답니다. 흑인 병사들은 인디언들이 자신에게 붙여준 이 말이 마음에 들었고요. 생각해 보세요. 미국에서 1622년에서 1890년까지 지속된 인디언 전쟁에서 미국에 노예로 끌려온 흑인들이 원래 미국 땅에 살던 원주민 인디언들과 백인들의 명령에 따라 전쟁을 해야 하는 상황이었습니다. 백인들을 상대로 흑인들과 인디언들의 연대는 생각할 수도 없는 상황이었겠지만 그래도 버펄로 솔저라는 칭호를 통해 흑인들과 인디언들 사이에 오고 갔을 어떤 교감은 가슴에 울림을 남깁니다. 버펄로 솔저의 가사를 살펴보면 반말리의 시적 재능이 정말 대단하지 않나요? 누구라도 이해할 수 있는 쉬운 언어와 단순한 문장들로 버펄로 솔저라는 역사적 사실과 지금 카리브해의 흑인들이 처해 있는 정치적 현실이 허황한 프로파간다적 구호 없이 생존이란 한 단어로 정리되면서도 레게 머리를 한 라스타파리의 전사라는 표현으로 어두운 하늘에 북극성까지 띄우고 있으니 말이죠. 구구절절 어려운 영어 단어들을 주어 삼기는 음유 시인들의 역할도 물론 중요하겠지만 그럴수록 반말리의 작업이 내포하고 있는 의미가 소중하다는 생각이 나에게는 듭니다. 내가 번역한 가사 전체는 이렇습니다. Buffalo soldier, dreadlocky rasta 뭐 이런 의미인데요. 버펄로 솔저, 레게 머리를 한 라스타파리의 전사. 미국의 심장에 버펄로 솔저가 있다네. 아프리카에서 미국으로 노예로 끌려와 오는 길부터 싸움이었으니 생존이 곧 싸움이라네. 내 주저없이 말하는 바 버펄로 솔저라는 역사적 사실에는 수상한 낌새가 있는데 이 수상한 낌새를 곰곰 음미해 보면 어떻게 레게 머리를 한 라스타파리의 전사가 버펄로 솔저가 되었는지
내게 커다란 깨우침을 준다네. 그래, 그는 아프리카에서 미국으로 노예로 끌려와 오는 길부터 싸움이었으니 생존이 곧 싸움이라네. 그렇게 그는 버펄로 솔저가 된 것이지. 그 라스타파리 전사가 말이야. 미국의 심장에 버펄로 솔저가 있으면 바로 이런 뜻이야. 만일 당신이 역사를 좀 안다면 당신이 어디에서 왔는지를 당신은 잘 알게 될 거고, 그러면 당신은 나에게 물어볼 필요도 없겠지. 도대체 내가 뭐라도 된다고 스스로 생각하느냐고 말이야. 따라서 나로 말하자면 나는 미국의 심장에 자리 잡고 있는 그저 한 명의 버펄로 솔저야. 내 조상은 아프리카에서 미국으로 노예로 끌려와 오는 길부터 싸움이었으니 생존이 곧 싸움이라네. 그래, 그는 미국을 위한 전쟁에서 버펄로 솔저였다네. 그래, 그는 그랬다네. 오, 버펄로 솔저는 전선을 누비고 다녔어. 그래, 그는 족쇄를 풀고 달리고 싶었고 당신들은 군인이 필요했겠지. 그는 전선을 누비고 다녔다네. 그래, 그는 미국을 위한 전쟁에서 버펄로 솔저였다네. 버펄로 솔저, 레게 머리를 한 라스타파리 전사. 오는 길부터 싸움이었으니 생존이 곧 싸움이라네. 본토에서 다시 쫓겨나 카리브해의 심장에 도달했나니. 그래, 그는 그랬다네. 오, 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 오. 미국의 품 안에 고이 모셔진 푸에르토리코의 산환을 가로질러서 자메이카를 가로질러 전진하네. 버펄로 솔저. 오는 길부터 싸움이었으니 생존이 곧 싸움이라네. 버펄로 솔저, 레게 머리를 한 라스타파리의 전사. 오, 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 오. 버펄로 솔저, 드레드럭키드 라스타. 이런 예 가사입니다. 정말 정말 좋은 가사 아닌가요? 예, 버펄로 솔저를 정리하면서 저작거리에서 들려오는 이 노래를 생각해 보면 레게 특유의 비트가 지나치지 않을 정도에서 저작거리의 가벼운 활기를 불어넣고 마음 말리의 목소리는 저작거리의 사람들에게 부담스럽지 않은 정도에서 편안하게 말을 건넵니다. 안타깝지만 자메이카의 저작거리에서 이 노래를 부르는 밥 말리를 볼 수 있었다면 정말 좋았겠죠. 내 생각에 어폴로 솔저는 자메이카의 저작거리에서 노래하는 시인인 밥 말리를 가장 잘 보여주는 노래입니다. 예, 그럼 오늘은 여기까지 할까요? 예, 조금 더 남아 있는데 그러면 우리 다음에 만말리를 예, 마무리하도록 합시다. 예, 오늘은 여기까지 하겠습니다. 오늘도 수고 많으셨고요. 다음에 다시 봅시다.